이렇게 인사. 앞에 좀 앞에 좀 앞에 좀. 자 이제 세상과의 속세를 떠나서 오늘부로 귀농 1일차가 된 김상진 이올시다. 장작을 한번 패보도록 합지요. 예. 다치는 거 아니야? 이렇게. 좀 잘 좀 해봐. 장작 패는 스킬이 좋네. 다시 팰게. 가로 패기. 야, 아예 반대로 패, 반대로. 반대로 빼야 되나? 오, 그렇지. 오, 야, 쪼개졌다. 빠스! 야, 상자. 빠스! 뭐야 도낀 거 아니야? 친구 무자비하네. 장작 패기 완료.